안녕하세요, 빙주입니다. 오늘은 빙주 라디오 2편을 들고 왔어요. 그러고 임명님의 사연입니다. 안녕하세요. 전 10살 3학년이에요. 요즘은 저희 친구들이 춤에 관심이 많나봐요. 그래서 그런지 애들이 요즘에 인기가 많은 키스돌 비타민 아시죠? 그 그룹에 춤을 대부분 애들이 추고 놀려고 만나면 바로 춤 얘기를 꺼내요. 제 친구 중에 기우츠 이응이라는 친구가 있는데 그 친구가 춤을 엄청 잘 춰요. 그래서 그 아이는 트와이스, 레드벨벳, 블랙핑크, 키스돌 비타민 등등 많은 그룹에 춤을 춰요. 근데 저는 춤을 잘 못 춰서 노래를 자주 외워요. 근데 애들은 노래를 안 부르고 춤만 추니까 저도 춤을 추고 싶어서 추고 싶은 춤을 유튜브로 아몰겨울 영상 다운받고 속도를 느리게 해서 처음부터 연습을 하는데 저는 그걸 한 달이 넘게 제가 8월, 7월 그때부터 시작했는데도 저는 춤을 하나도 못 춰요. 제가 추면 예술은 비웃고 지읒 이응이라는 친구는 제가 커서 개그맨이 될 정도로 웃기대요. 그리고 저는 방송 댄스도 다녀봤는데 그것도 거의 한 달이 넘게 다녔는데도 춤이 하나도 안 늘어요. 저 어떡하죠? 글쎄요, 혹시 유명한 댄스 학원을 다녀보시는 건 어떠세요? 저도 다니는데 선생님이 잘 가르쳐 주셔서 잘하거든요. 그럼 여러분도 좋은 댓글 부탁드려요.